रास्ता मिल गया खुशी का আজি মই নসাজে নিজকে চাম দুহাতে লিখি ললো তোমাৰ নাম কোনে ওনে দেখা কোয়ে কা कौन है वो लड़की? कौन लड़की? जो चिपकी हुई थी? अच्छा देख लिया। बहुत खूबसूरत है। सच में खूबसूरत है? तुमने नहीं देखा क्या? बिल्कुल नहीं देखा, तुम्हारी कसम। हाँ? वाह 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 वाह, क्या एक्टिंग कर रहे हो? क्या लगती है वो तुम्हारी? भाभी की बहन है। भाभी? রঙিন ফাগুন তোমাতে মোর হেপাহর ফেহো জালি উজাগরি বা অভিমান ভুলে যে রিঙিয়াই মাতিলে সৰু সৰু মিঠা সুৰণি একাজনীয়া দৰে তোমাকে বিচাৰে ও ঝুনুকা চাই চাই আমনি ঝুনুকা নেলাগে না হবি ঝুনুকা চাই চাই আমনি ঝুনুকা নেলাগে না হবি ঝুনুকা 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 ও